자, 지금부터 이제 네일 페인트 날리는 영상을 한번 찍어 볼 건데요. 이게 필수예요. 이제 난로를 처음 설치하면 이게 녹슬지 말라고 페인트 작업을 해 놓는데, 이거를 안 날리고 이제 쓰시면 실내 연기가 가득해 가지고 안 됩니다. 파이어. 그래야 아예 그냥 그 연통까지 그냥 싹다 그렇죠. 사연 연통까지 다 사용. 이렇게 불이 꽉 차, 그냥. 시대난로 인기 판매 모델 거꾸로 화목 난로였습니다.